హాయ్ ఆల్, వెల్కమ్ బ్యాక్. ఈరోజు మా అత్తమ్మ మాకు చారు చేస్తున్నారు. ఇది ఎంతగానో ఉపయోగపడుతుంది ఈ రెయినీ సీజన్లో. వామాకు చారుకి వామాకు, జీలకర్ర, మిరియాలు, మెంతులు, ఎల్లిపాయలు, కరివేపాకు, కొత్తిమీర, ఉప్పు. ఇప్పుడు ఎలా చేయాలో చూపిస్తాను. మనం వామాకుకు అవసరమైనవి ఎల్లిపాయలు, ఈ మూడు వేసుకొని తెచ్చుకోవాలి. దీనివల్ల ఉపయోగాలు ఏంటి అత్తమ్మ? వామాకు వల్ల ఉపయోగాల అజీర్ణం పోతుంది, జలుబు, దగ్గు అవన్నీ పోతాయి. ఇది ఆరోగ్యానికి చాలా మంచిది. చిన్నపిల్లలకు పెట్టచ్చా మరి? పెట్టవచ్చు, చిన్నపిల్లలకు కూడా పెట్టవచ్చు, పెద్దవాళ్ళు కూడా తినచ్చు. ఏం చేస్తుంది నాని? ఓ మాకు చారు తింటావా నువ్వు? గుడ్, తినాలి. నాని మిర్చి కట్ చేస్తున్నా. ఏం చారు? ఓకే, వేసిందా? కొంచెం కారం వేసుకోవాలి. ఓకే. వామాకు చారు వేసుకోవాలి. మెంతులు వేసుకున్నా, కొన్ని ఆవాలు, కొంచెం జీలకర్ర, పోపు వేస్తున్నాను. ఎండు తెచ్చి కరివేపాకు, కొంచెం పసుపు వేసుకొని వామాకు వేసి కొత్తిమీర కూర వేసి ఇందులో ఈ ఇప్పుడు నూరుకున్న మసాలా వేయాలి. ఎల్లిపాయలు వేయాలి కానీ వేసి చారులో కొంచెం వేసా, ఇందులో పోపులో కొంచెం వేసా. చారు ఇందులో పోసేసుకోవడం. ఇంతేనా? ఇంత సింపుల్? అవును, సేమ్ మనం పచ్చిపులుసు చేసినట్టుగానే ఓమాకు చేస్తాం కదా. వామాకు వేసుకో అంతే. ఇది మరగాల ఇప్పుడు? అవసరం లేదు, అంతేనా? కొంచెం వామాకు చారు రెడీ. ఇంత సింపుల్, అసలు అందరూ చేసుకోవచ్చు మంచిగా, ఈజీగా. ఓకే అత్తమ్మ, థ్యాంక్ యూ. ఓమాకు చారు మామయ్య. చిట్టలి నాని ఏం చేసింది ఈరోజు? ఓమాకు చారా.
సూపర్ ఉంది. పిల్లలు ఇంట్లో మంచిగా ఉంది. ఓకే మామయ్య. ఆరోగ్యానికి చాలా మంచిగా ఉంది. టేస్ట్ బాగుంది. పిల్లలు బాగా తింటుంది. మంచిగా ఉంది. వర్షాకాలం కాబట్టి పిల్లలు చాలా బాగుంది. ఓకే మామయ్య. సూపర్ ఉంది. చూసారు కదా ఓమాకు చారు ఎలా చేయాలో. మీరు కూడా ఇంట్లో ఒకసారి ప్రయత్నించండి, చాలా నచ్చుతుంది. పిల్లలకు కూడా పెట్టండి.